మామీ డైరీస్ అందరూ బాగున్నారా మీరు ఎలా ఉన్నారని నా కామెంట్ సెక్షన్ లో తెలియజేయడం మర్చిపోకండి ఈ రోజు వీడియో వచ్చేసి నేను మీషోలో కొన్ని కుర్తీ సెట్స్ అనేది ఆర్డర్ చేశాను సో ఈ రోజు నేను మీతో అవి షేర్ చేసుకోబోతున్నాను సో నా రివ్యూ ఏంటో మీరు కూడా చూసేయండి సో లెట్స్ గెట్ ఇంటు ది వీడియో ఈ రోజు మీకు చూపించబోతున్న కుర్తీ సెట్ వచ్చేసి ఏం కాటన్ కుర్తీ సెట్ వచ్చేసి सो ने सैटने ओपन चूपा इध कुर्ती अंत इला लांग वस्तु सो इला वे दी राउंड नैक् अंड नैक् इला सिल्वर कलर डिजाइन कल बहुत फैब्रिक अंत चाल स्मूथ सॉफ्ट चाल बहुत अंड वेसको लुक् चाल बहुत अंड फेस्टिवल टाइम लो मन की इलांट कुर्ती सैट्स चाल बहुत कदा सो इला क्याजुअल अने प्रोवाइड्स सो दीन हैंड्स 3/4 स्लीव्स इच्छा 3/4 स्लीव्स सो फ्रंट अंड बैक अंत इला प्रिंट कन्ट प्रिंट मोत्तम कंप्लीट प्रिंट उ कुर्ती अंत वे सो कुर्ती अंत ओवराल चाल बहुत लुक चाल बहुत कुर्ती अच्छे चाल बहुत डिफरेंट साइजेस मन के अवेलेबल उम्मीद प्रोडक्ट चूप्चित आ प्रोडक्ट सेम कोड एंटर तरवा मन चूड़ी एंकंटे दी सेपरेट लिंक्स अनेडवन सो कोड ने कोड अने डिस्क्रिप्शन बॉक्स इस्ता आ कोड एंटर मीशो ऐप आ कुर्ती सेट चेको कुर्ती सेट चूसे आउट ऑफ स्टॉक अनेवच्छ आउट ऑफ स्टॉक विशलिस्ट की ऐडे कल्ली अवेलेबल पर्चे चुस्को एंकंटे चाल लिमिटेड स्टॉक अनेंटी सो चाल त्वर अन्मा सो कावे तुंदर पर्चे चुस्को अं फेस्टिवल टाइम लोग इलांट कुर्ती सैट्स अने चाल बहुत सो इत कुर्ती कदा दी सैट कच्चे फ्रॉक अन्ट प्लाजो का कंप्लीट फ्रॉक मॉडल नेनु पिक साइड ऐडान सो दी एलास्टिक सो मन की चला एनलार्ज दीन क्वालिटी अंत चाल बहुत दी लांग वन दीन पैन अंत इला डिजाइन मोत्तम डिजाइन सो ना सेम कलर इधे चाल बच्चे दींट वेरे कलर दींट सेम येलो कलर तीसुकुन्नानु अभी चूपा अंड नैक्स्ट दुपटा वो दुपटा अंत इला प्रिंट कॉर्नर्स इला पिंक कलर डिजाइन अने प्रोवाइड अंड दुपटा चाल लांग चाल बहुत अंड काटन दुपटा कंप्लीट सो दुपटा अंत इला चाल बहुत अंड कुर्ती सेट चाल बच्चे क्लॉथ चाल सॉफ्ट फैब्रिक सॉफ्ट फैब्रिक क्लॉथ अंत अंड कुर्ती अच्छे ना चाला चाला बा नच्चिंदी सो इला सेम इदे कुर्ती सेट वेरे कलर सो अभी चूपिस्तानु नेक्स्ट तीसुकुन्न कुर्ती सेट अयिते इदी येलो कलर अन्नमाट नाकु आ पिंक कलर अनेदी बागा नच्चि सेम दांट्लोने वेरे कलर तीसुकुन्नानु सो इदैते येलो कलर सेम दीनि कूडा सेम डिजाइन अंडि मोत्तम सिल्वर तो इट्ला मोत्तम इच्चारन्नमाट दीनि कूडा ओक टासिल अनेदी उंटुंदि कुर्ती अनेदंता इला कंप्लीट गा मोत्तम प्रिंट अंता रन्निंग अवुतुंदन्नमाट फ्रंट अंड बैक कूडा दी 3/4 स्लीव्स अने प्रोवाइड्स अंड दी सेम मन की फ्राक फ्राक मॉडल वी सो इध चाल मंच एलास्टिक सो एलास्टिक तुंदर सागेपत अम प्रॉब्लम लेदन चाल बहुत दीन क्लॉथ अंड क्वालिटी अच्छे चाल बहुत दीन कंप्लीट रनिंग इदंत अंड दी दुपटा दी दुपटा इला पाइपिंग थ्रेड पाइपिंग थ्रेड्स लेंथ अने चाल बहुत सो डिजाइन अंत दी मोत्तम दुपटा अंत डिजाइन इला प्रिंटिंग अन्ट इदा कंप्लीट प्रिंटिंग अंडी बट कॉर्नर्स मात्रम इला थ्रेड पाइपिंग तो वे ओके ना कुर्ती चाल बहुत कुर्ती सैटने अं नैक्स्ट वे
డ్రెస్ మెటీరియల్ నేను ఆర్డర్ చేశాను. నేను యాక్చువల్ గా అయితే ఎక్కువ డ్రెస్ మెటీరియల్ అయితే ఎక్కువ వేసుకుంటాను. సో నేను ఇది ఆర్డర్ చేసిన డ్రెస్ మెటీరియల్ బ్లూ కలర్ అన్నమాట. ఇది చూసారా చాలా ఫినిషింగ్ అనేది చాలా బాగుంది. సో ఈ మిర్రర్స్ వచ్చేసి ఫాయిల్ మిర్రర్స్ కాదండి, ఒరిజినల్ మిర్రర్స్. దీనికి మొత్తం డిజైన్ కింద వచ్చింది, ఇలా ఫ్లవర్ డిజైన్ కింద వచ్చి ఈ కింద లీవ్స్ కింద వచ్చింది. ఈ లీవ్స్ కి దగ్గర అయితే దగ్గర నుంచి చూపిస్తున్నాను, లీవ్స్ దగ్గర అయితే ఇట్లా చిన్న చిన్న పూసలతో వర్క్ చేశారన్నమాట. సో ఇది మొత్తం సెట్ అన్నమాట. ఇది అంటే మనకి ఆ స్టిచ్ చేయించుకుంటే ఇది సెంటర్లోకి వస్తుంది అండ్ రిమైనింగ్ అంతా ఇలా ప్లెయిన్గా ఉంది. సో ఈ కార్నర్స్ ఎడ్జెస్లో అయితే ఇలా గ్రీన్ కలర్ అండ్ గోల్డ్ కలర్ బార్డర్ ఇచ్చారు. ఎండింగ్ అయితే ఇలా వస్తుంది. సో దీనికి లైనింగ్ కూడా అవసరం లేదండి, దీనికి లైనింగ్ కూడా ఆల్రెడీ ప్రొవైడ్ చేసేసారు. సో లైనింగ్ కూడా ఉంది దీనికి. దీని ప్యాంట్ వచ్చేసి గ్రీన్ కలర్ వచ్చిందనమాట, అంటే కాంట్రాస్ట్ ఇచ్చారనమాట. దీనికి కాంట్రాస్ట్ కలర్ వచ్చింది, చాలా బాగుంది. దీనికి దీనైతే కొంచెం షైనింగ్గా మెరుస్తుంది అనమాట, ఇది చాలా బాగుంది. సేమ్ ఇలానే ఈ రెండు కాంబినేషన్ని మ్యాచ్ చేస్తూ దుప్పటా అనేది వచ్చింది. సో టూ కలర్స్తో వచ్చింది, టూ కలర్స్తో ఇట్లా డబల్ షేడెడ్ కింద వచ్చింది. చాలా బాగుందండి, నాకైతే చాలా బాగా నచ్చింది సెట్ అయితే. అండ్ క్వాలిటీ అనేది కూడా చాలా బాగుంది. సో ఇలా దుప్పట కూడా చాలా లాంగ్ వచ్చింది అనమాట మనకి. ఈ ఎడ్జెస్లో కూడా ఇట్లా మనకి క్లాత్ తోటి డిజైన్ కింద వచ్చింది, ఇలా క్లాత్ తోటి పైపింగ్ వచ్చింది. సో ఈ మొత్తం దుప్పట అంతా ఇలా గోల్డ్ కలర్ ప్రింట్ వచ్చింది. సో దుప్పట అయితే చాలా లాంగ్ ఉంది. చాలా బాగుందండి, నాకైతే బాగా నచ్చేసింది. అంటే నాకు దుప్పట లాంగ్ ఉంటే చాలా ఇష్టం అనమాట. సో నాకు దుప్పట అయితే బాగా నచ్చేసింది. సో నేను కొన్ని డ్రెస్సెస్ అయితే దుప్పట చూసి డ్రెస్ తీసుకునే రోజులు కూడా ఉన్నాయి. సో ఇది అయితే నాకు చాలా బాగా నచ్చేసింది, డబల్ షేడెడ్ కలర్లో వచ్చింది. అండ్ ప్యాంట్ కూడా చాలా బాగుంది. అండ్ దీని వర్క్ అంతా కూడా చాలా ఫినిషింగ్ అంతా కూడా చాలా బాగుంది. ఇంకా ఫుల్ డ్రెస్ మెటీరియల్ వచ్చేసి ఇలా ఉంది. ఇదైతే చందరి కాటన్, దీంట్లో డిఫరెంట్ టైప్ ఆఫ్ కలర్స్ కూడా మనకి అవైలబుల్గా ఉన్నాయి. మీషో యాప్లో మనకి ప్రొడక్ట్ డెలివరీ చేసే స్టాఫ్ అందరూ మంచి హైజీన్ మెయింటైన్ చేస్తూ సేఫ్టీ ప్రికాషన్స్ తీసుకుంటూ మనకు ప్రొడక్ట్ అనేది డెలివరీ చేస్తున్నారు. అండ్ ఇది ఈజీ రిటర్న్స్ కూడా ఉన్నాయి, 7 డేస్లో మనకి ప్రొడక్ట్ నచ్చకపోతే రిటర్న్ చేసేసేయచ్చు. అండ్ ఫ్రీ షిప్పింగ్ కూడా అవైలబుల్గా ఉంది. మీకు ప్రొడక్ట్ నచ్చితే కనుక నేను కోడ్స్ అనేవి డిస్క్రిప్షన్ బాక్స్లో ప్రొవైడ్ చేస్తాను, ఒకసారి చెక్ చేయండి. ఈరోజు మీ షాపింగ్ హాల్ వచ్చేసి ఇది. మీకు నచ్చింది అనుకుంటున్నాను, మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్ బాయ్.